안녕하세요, 안녕하세요. 여러분이 선생님의 증거는 무엇인지 알아보고 있습니다. 내 친구는 노래를 잘 불러요 지나가는 친구를 큰 소리로 불렀습니다. 내 친구는 노래를 잘 불러요. 지나가는 친구를 큰 소리를 불렀습니다. 폐다리 등의 친구 제인에 랑 거랄 때 부르다시아 거래 소리 부치다 부치다시아 빠져도 리바이 뽀래 사라가 아니라 그 부를 수에 가면 막 더운 애와나 편지를 붙이면 언제쯤 도착할까요? 부치다 부를 수 없나 보내다시아 내 리바이 뽀래 편지를 붙이면 언제쯤 도착할까요? 아들에게 핫비와 영동을 붙여주었습니다. 편지를 붙이면 언제쯤 도착할까요? 사보할 때 솔루션에 배신하여면레 아들에게 따고 핫비와 영동을 붙여주었습니다. 장락 안에 모프 뽑힐다시아 불다 붙이다 불다 불다시아 못해 못해 다 모르시아 로 리모드리아이 바리오 디 못해 가면 막 더운 애와나 못해 바람 태풍이 불다시아 리다이 대 목나인다이 대 피리, 니파, 하모니카, 아키르 불다시아 리모드리아이 고 목대수에 가면 막 더운 애와나 리다이 대 수에 리벤에 왕자 어찌 메소로 신인 봄이 되니까 따뜻한 바람이 불어요 루이 우양라리 가마로 리누누리 리다이 대 비따로 뚜리아이 바리 목대 가면 막 더운 애와나 피리를 잘 부니까 멋있네요 러 빌리강어 무대대 자음으로 마이데 지가오니 쿨피트 멋있네요 불다 멋지 부르다 우치다 불다 붓다 붓다 야옹가인 가면 막 더운 애와나 울어서 눈이 부었네요 다리가 부어서 구두가 안들어 가요 울어서 눈이 부었네요 ng우따 루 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 다리가 부어서 구두가 안들어 가요 쟤 루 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 3분의 부분도 붙여가지고 제 2분의 부분도 붙여서 루시아에서 3분의 부분도 붙여주지 않게 2분의 부분도 붙여서 학교 가다 2분의 부분도잖아 3분의 부분도 붙여준다 지тя의 부분도 붙여주라고 떨어지다 벽에 지도가 붙어있어요 친구가 대학교 시험에 붙어있어요 벽에 지도가 붙어있어요. 친구가 대학교 지험에 붙었어요. 당일 제이마다 그도 외국의 사람 왜마 아우면더래요. 부타 부치다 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 편지 봉투에 우표를 붙였어요. 책상에 여기저기 메모지를 붙여 놓았어요. 편지 봉투에 우표를 붙였어요. 편지 봉투에 우표를 붙였어요. 책상에 여기저기 메모지를 붙여 놓았어요. 뭐. 그러면 계속 가끔은 beers에 평가를 깨달지 못하고 말이죠. 그래서 그리스마스에 평가를 깨달지 못합니다. 부따. 부치다. 빌리따. 빌리따. 깜짝이야. gli 라이브에서 침창시판에 상황을 말이죠. 동생이 살다 보기엔 비니 비니 비니. 안 보시기엔 비니 비니 비니. 빌리따. 이렇게 말이죠. 비니 비니car. 친구한테서 책을 빌렸어요. 친구에게 돈을 빌려줬는데 아직 못 받았어요. 친구한테서 책을 빌렸어요. 친구에게 돈을 빌려줬는데 아직 못 받았어요. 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 지금 운동화를 빨고 있어요. 옷을 깨끗하게 빨아서 입었어요. 지금 운동화를 빨고 있어요. 지금 운동화를 빨고 있어요. 옷을 깨끗하게 빨아서 입었어요. 빨라. 붙다, 붙이다, 빌리다, 빨라. 빛다. 빛다, 빛다 지금. 다음은 물건을 넣어주세요. 물건을 넣어주세요. 쌀 체중을 빼다시니 매우니까 고추장을 빼고 주세요 열심히 운동해서 살고 뺄 거야 아가사오 주주사살로 비로 뛰자바 위차 마 빼다 비에 싸다 싸다스라 왜유래 왜유래는 샌드백가 양치 아래 팔다 서점에서 책을 한 권 샀습니다 싸다니 나도 미워 마심 구매 팔다에 판매 수 있으며 야운에 외래 서점에서 책을 한 권 샀습니다 친구에게 미안해서 점심은 사주었습니다 서점에서 책을 한 권 샀습니다 사오 사안이 사오도 왜케 바래 친구에게 미안해서 점심은 사주었습니다 그냥 시장하고ố clubs 그냥 마치다 그런loc도 e型 사하던가 나만 개ards 내가 할 권 샀는 앉아야 너희가 좋아하다 되고 Become 한국에 있는 한국의 취득세가 한국의 취득세가 한국의 취득세가 한국의 취득세가 단신만을 사랑해요. 저에게는 사랑하는 가족이 있어요. 단신만을 사랑해요. 저에게는 사랑하는 가족이 있어요. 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 사랑하는 가족이 있어요. 저에게는 사랑하는 가족이 있어요. 저에게 사랑하는 가족이 있어요. 여기에 사랑하세요. 사인할 때는 자기 이름을 쓰면 돼요. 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 나는 지금 서울에서 살아요. 부모님께서는 고향에 살고 계십니다. 부모님께서는 고향에 살고 계십니다. 나는 지금 서울에서 살아요. 마구 서울 만이야. 부모님께서는 고향에 살고 계십니다. 미바리 가로. 미바리 가로. 미바리 가로. 미바리 가로. 사인하다. 살다. 생각하다. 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 아우미. 다시 한번 생각해보세요. 고향에 계신 부모님이 생각하고 있었어요. 다시 한번 생각해보세요. 나를 가로. 비하셨다. 고향에 계신 부모님이 생각하고 있었어요. 무의야. 미바리 자고. 생각하다 사인하다 살다 생각하다 생기다 생기다 뽑아올 때 야시래 뽑아올 때 피피아 대수에 감염이 마 동네 어차피 지지한 동네 생기면 여행을 갈 거예요 나는 귀엽게 생긴 사람을 좋아합니다 동네 생기면 빡산이 바이 샤라레 빡산이 바이 뽑아올 라이 수 산야 롤러시 나 그이도 한번 말 나는 나는 귀엽게 생긴 사람 조암 나라 치시야 가운 내 오 자 시리 롤러시 소 신 다 보 자 레 치시야 가운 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 치시야 가운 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 생기다 사인 하다 사르다 생가 가다 생기다 자 지야 샤워 하다 샤워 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 테 의 샤워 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 나는 하루종일 서서 일해요. 경비 아저씨는 문 앞에 서 계세요. 나는 하루종일 서서 일해요. 경비 아저씨는 롱초에 울리가로 문 앞에 서 계세요. 나는 하루종일 서서 일해요. 선물하다. 선물하다. 여자친구에게 꽃을 선물했어요. 친구에게 선물하려고 화장품을 샀어요. 여자친구에게 꽃을 선물했어요. 친구에게 선물하려고 화장품을 샀어요. 여자친구에게 선물하려고 화장품을 샀어요. 선물하다. 선택하다. 선택하다. 유의체라. 유의체라는 단어로 고르다. 저는 경영할 정권을 선택했어요. 필요한 것이 무엇인지 잘 선택해야 해요. 저는 경영할 정권을 선택했어요. 제 공영할 정권을 선택할 수 있는 사람이에요. 제가 원하는 사람을 선택할 수 있는 사람은, 이 사람은 무엇인지 잘 선택해야 해요. 이런 사람은 무엇인지 잘 선택해야 해요. 반대로 당신이 무엇인지 잘 선택해야 해요. 선택해야 해요. 샤워하다. 소다. 선물하다. 선택한다. 설명하다 이 단어를 다시 설명해 주세요 선생님께서 문법을 잘 설명해 주셨습니다 이 단어를 다시 설명해 주세요 선생님께서 문법을 잘 설명해 주셨습니다 선생님께서 문법을 잘 설명해 주셨습니다 세수하자 아침에 일어나서 세수했어요 세수하고 바로 출근 준비를 했어요 세수하다 아침에 일어나서 세수했었어요 세수하고 바로 출근 준비를 했어요 맨날 때 비어 첫째 메일로 다우를 잘 빙센케 래 세수하다 설명하다 세우다 세우다 스윙 구구 타운 다행이 니아 차 다행이 다 모르신 플랫니바리 스위래 번호 계획을 세우다 스윙 이스디 스위대 이벼야 더 매우 너 차 택시버스를 세우다 스윙 여기서 세워주세요. 지압에 차를 세웠어요. 여름휴가 계획을 아직 세우지 못했어요. 여름휴가 계획을 아직 세우지 못했어요. 여름휴는 어떻게 세우지 못했어요? 세우다, 세수하다, 설명하다. 세일하다, 세차라고 하는 거예요. 두 ת państwo 케익을 써요. 백화점에서 세일하고 있어요. 저는 나중에 세일하면 살래요. 백화점에서 세일하고 있어요. 저는 나중에 세일하며 살래요, 저는 나중에 세일하며 살래요 저는 나중에 세일하며 살래요 세일하다 설명하다, 세수하다, 세우다, 세일하다 하시는 사람이네요 부르다, 붙이다, 붙다, 붙다 부르다, 붙다, 붙이다, 빌리다, 빨다 빼다, 사다, 사랑하다, 사용하다 사인하다, 살다, 생각하다, 생기다 샤워하다, 써다, 설무하다, 선택하다 설명하다, 세수하다, 세우다 세일하다, 세일하다 자국 다행이다 원하나 스스로 스스로